이게 세라마 수컷이고요, 얘가. 그 다음에 얘가 세라마 암컷이에요. 세라야, 몇 g인지 한 번만 달아보자. 지금 저울이죠? 올라가봐. 옳지, 옳지. 나한테 올라오지 말고 수컷을 먼저 달아볼까요? 이리 와보세요. 수컷이 한번 올라가봐요. 몇 g일까요? 400, 와, 많이 나간다. 470, 80g 되는 듯 한데요? 수컷이네요, 수컷. 안녕하세요. 엄청 귀엽죠? 세레마 수컷이에요. 아주 얌전해요. 그래서 엄청 귀엽답니다. 안녕하세요. 엄청 작죠? 보세요. 엄청 귀여워요. 네. 내려와 보세요. 이제 세라를 한번 달아보자. 세라를 한번 달아보자. 잠깐만. 세라 올라가 봐. 몇 g인가? 어디 봅시다. 세라가 몇 g인지 한번 볼까요? 가만히 있어봐. 420g, 430g 정도 나가네요. 그쵸? 보시면. 세라 내려와도 돼, 이제. 내려와도 돼. 이리 와보세요. 옳지. 0이죠? 네. 그리고 세라가 낳은 알이에요. 이게 지금 세라가 낳은 알이거든요. 꽤 크죠? 꽤 큽니다. 꽤 커. 그 다음에 아주 작은 거는 초란이에요. 이것도 지금 초란이죠. 좀 크죠? 세라가 낳은 2년 된 세라가 낳은 알이 확실히 조금 더 커요. 일반 알보다. 아이고 귀여워라. 엄청 귀엽죠? 이 녀석도 엄청 귀엽고. 아이고 작아라. 네, 이 녀석들이 부모예요. 이 녀석들이 세라마 병아리 부모라 엄청 귀엽답니다. 제가 2년을 키웠죠. 부화시켜서. 강아지 못지 않아요. 여러분들은 애완동물로 강아지를 좋아하시나요? 근데 저는 조류 쪽에 좀 관심이 있어서 뭐가 뭔지 궁금한가 보네요. 이 녀석도 이제 거의 2년이 돼가는 녀석이에요. 근데 혈이 좀 좋은 녀석이라 얌전하죠? 네. 소리도 세레마마다 소리가 다 틀려요. 다 틀려서 어느 세레마는 엄청 크고요. 어느 세레마는 또 새소리 비슷한 소리도 내고 그래요. 뭐 쪼아 먹을 듯이 수컷이 하는데, 그리고 얘네들의 특징이 뭐냐면 알을 절대 안 깨요. 암컷이 뭐 여러 마리가 함께 낳아도 알을 절대 깨지 않습니다. 그래서 나갔다 들어와도 주워서 먹을 수 있죠. 네, 근데 맛있어요. 더구나 삶으면 상당히 맛있어요. 쫄깃쫄깃. 그러니까 원래 앵무새알이 흰자가 투명하면서 쫄깃쫄깃하거든요. 그래서 젤리를 먹는 느낌이랄까. 그리고 안에 약간 노린자는 고소하죠. 겉에 흰자는 젤리를 먹는 느낌이고요. 근데 청개알이 약간 쫀득하죠. 근데 얘네 알이 약간 그래요. 그래갖고 맛있답니다. 상당히. 아무튼 귀여운 세레마를 보겠습니다. 엄청 작아요. 병아리예요. 병아리. 털 빼면 지금 병아리입니다. 병아리. 엄청 작죠? 네. 이렇게 한 쌍이에요. 근데 제가 가끔 수컷을 장을 하나 더 만들어서 넣어주곤 해요. 그러니까 예쁜 세레마도 저기 몇 마리 더 있어요. 넣어주곤 하거든요. 그럼 거기에서도 혹시 유정란이 나올까 싶어서. 닭은 원래 이제 한번 교미를 하면 유정란이 좀 가요. 그래서 몇 주는 한 몇 주? 1, 2주는 갈 거예요. 그래서 제가 유정란을 받기 위해서 수탉을 이제 간혹 다른 암컷들과 넣어주기도 한답니다. 세레마 수컷은 태어날 때마다 모양과 모습과 소리가 틀려요. 그러니까 요렇게 한 쌍에서 태어난 것과 제가 한 세 쌍을 교배했을 거예요. 근데 전혀 틀려요. 소리가 우선 틀리고요. 모양이 우선 전혀 틀립니다. 네, 감사합니다. 또 찍어서 보여드릴게요. 2살 세라 몇 살까지 살 건데 레인이가 한 지금 6년 7년 살고 있죠. 이 녀석도 글쎄요, 한 10년은 살아야 되지 않을까요? 그래도 네, 엄청 귀엽네요. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 엄청 얌전해요. 평소에도 이렇게 얌전해요. 그러니까 알날 때 가끔 뛰고, 그리고 날기도 상당히 잘 나는 편이에요. 얌전해 보여도. 그래서 키우실만 한 종에 속하죠. 안녕 세라. 요거는 제가 엄마가 돌아가셔서 그걸 이제 갖고 온 거예요. 제가 나이 들면 쓸까 해서. 네, 감사합니다. 또 찍어서 보여드릴게요.
안녕하세요.